see Psalm 100 verse 4, enter his gates with thanksgiving. We entered into a new year, 2019. And we should remember that we should enter his gates with thanksgiving. So we have entered into the gates of 2019 and we should remember that we should thank him for everything he has done. Because thankfulness will bring us great blessings. దావీదు విషయంలో మనం చూస్తే దావీదు అనేక విషయాల్లో దేవుణ్ణి స్తుతించడం, దేవుణ్ణి ఘనపరచడం మనం చూస్తున్నాం. ఇక్కడ కూడా 104వ కీర్తన 4వ వచనంలో ఎంటర్ హిస్ గేట్స్ విత్ థ్యాంక్స్ గివింగ్. అందరూ ఒకసారి చెప్దామండి, ఎంటర్ హిస్ గేట్స్ విత్ థ్యాంక్స్ గివింగ్. థ్యాంక్స్ గివింగ్. దెర్ వాజ్ అ పర్సన్ నేమ్ ఎడీ. హీ వాజ్ అన్ అంబాసిడర్. సో హీ వాజ్ గోయింగ్ టు నియర్ బై స్టేట్ టు కన్వే ఎ మెసేజ్ ఆన్ ఎ స్మాల్ ఎయిర్ క్రాఫ్ట్. And suddenly the aircraft got some problem. He was traveling along with his pilot Cherry. So they landed on the sea. When they landed on the sea, they made one raft and they got onto it, and they were eating whatever they had. After a few days, the food which they brought was finished. So the time came where they were starving, and another day if they remain like that, they may die. So the energy levels have got down. They were searching for food, but they couldn't find any food in the midst of the sea. So suddenly, from where it came, they don't know, a seagull has come and stood on the shoulder of the pilot Cherry. So they caught it and they killed it and they ate the meat. So after eating the meat of the seagull, they removed the intestines of the seagull and they used them, the intestines, to catch the fish. So few more days they could survive by eating this food. So after few days, a rescue team has come and they rescued them and they brought them to their houses, to their homes. So every Friday, what Eddie used to do is, he used to take some food to the seashore and he used to feed the seagulls. He used to feed the seagulls because he had a gratitude. He was thankful to the seagull which saved his life. So if a man, an ordinary man, is so much grateful to an ordinary bird, how much grateful should we be to God who saved our lives, who drew us from deep waters? కదండి, మనం ఎంతగా ఆయన్ని కృతజ్ఞతాస్తుతులు చెల్లించాలి. మహాజలరాశులలో నుండి ఆయన మనల్ని పైకి లేవదీశాడు. మనం పాపులమైనప్పటికీ మనల్ని ప్రేమించి తన ప్రాణాన్ని ఇచ్చి మన కొరకు బలి అయ్యాడు. తన రక్తాన్నంతటినీ మన కోసం దారిపోసాడు. ఇంకెంత మనం కృతజ్ఞత కలిగి ఉండాలి. ఈరోజు మనం నేర్చుకునే పాఠం అదే, ఆయనకి ఎలా మనం కృతజ్ఞత కలిగి ఉండాలి. డేవిడ్ ఈస్ షోయింగ్ మెనీ రీజన్స్ ఫర్ ప్రైజింగ్ గాడ్, అవుట్ ఆఫ్ విచ్ వీ కెన్ డిస్కస్ అ ఫ్యూ. వన్ ఈస్ సీ సామ్ 139 వర్స్ 14, ఐ ప్రైజ్ యూ బికాస్ ఐఎమ్ ఫియర్ఫుల్లీ అండ్ వండర్ఫుల్లీ మేడ్. ఐఎమ్ ఫియర్ఫుల్లీ అండ్ వండర్ఫుల్లీ మేడ్. నీవు నన్ను కలుగు చేసిన విధము చూడగా నాకు భయమును ఆశ్చర్యమును కలుగుచున్నవి, అందునిమిత్తం నేను నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచున్నాను. వన్ ఆఫ్ ద రీజన్స్ వై డేవిడ్ ఈస్ ప్రేజింగ్ గాడ్ ఈస్ మేబీ హీ ఫెల్ట్ హిస్ పల్స్ వైల్ రేరింగ్ హిస్ షీప్. హీ థాట్, వాట్ ఈస్ దట్ బీటింగ్ ఇన్సైడ్ మీ? సమ్ సౌండ్ ఈస్ కమింగ్ ఫ్రమ్ ఇన్సైడ్ మీ. వాట్ ఈస్ దట్? మేబీ మై హార్ట్ ఈస్ బీటింగ్. How can I digest my food? Everything when he thought, he just said that, I am fearfully and wonderfully made. Nannu kalugu chesina vidham chusinappudu naaku bhayamu aashcharyamunu puttuchunnavu prabhu, andinimittam nenu niku krutagnata stutulu chellinchuchunnanu. Each one of us is unique in his eyes. We are the image of God. We are made in his image. We are his creation. So instead of grumbling and complaining about ourselves to God, be happy with what you have. Just David is telling, I am fearfully and wonderfully made. I praise you, God. Can we say the same thing? I praise you, God, because I am fearfully and wonderfully made. David ellagaithe neevu nannu kalugu chesina vidhamu chudaga bhayamunu aashcharyamunu naaku kaluguchunnavi, andinimittam nenu niku krutagnata stutulu chellisthunnanu ani cheptunnado. Manam kuda adhe reason pattukoni roju ఆయనకి థ్యాంక్స్ చెప్పొచ్చు. చాలాసార్లు మనం అనుకోవచ్చు, ఏం రీజన్స్ ఉన్నాయి నాకు దేవుని స్తుతించడానికి, ఎన్ని వెతుక్కున్నా నాకు ఏం రీజన్స్ కనిపించట్లేదు ప్రభా, ఐ కాంట్ ఫైండ్ ఎనీ రీజన్ టు థ్యాంక్ గాడ్ అని చెప్పి చాలాసార్లు అనుకుంటూ ఉంటాం. కానీ మొట్టమొదటి రీజన్ ఏంటంటే, ఆయన నిన్ను చాలా
చాలా చక్కగా నిర్మించాడు. ఆయన నిర్మాణం చూసి నువ్వు ఆయన స్తుతించాలి. యు ప్రైజ్ ఆర్ ఎడోర్ అ డిజైనర్ హూ మేడ్ సమ్ బ్యూటిఫుల్ బిల్డింగ్ ఆర్ అ కార్ ఆర్ అ స్కల్ప్చర్. వి ప్రైజ్ హిమ్ ఫర్ హిస్ వర్క్. జస్ట్ ఇన్ ద సేమ్ వే వీ షుడ్ ప్రైజ్ గాడ్ ఫర్ హిస్ వర్క్స్. వీ ఆర్ హిస్ వర్క్. సో ద ఫస్ట్ రీజన్ ఆర్ ద మెయిన్ రీజన్ ఫర్ డేవిడ్ టు ప్రైజ్ గాడ్ ఈస్ హిస్ ఫియర్ఫుల్లీ అండ్ వండర్ఫుల్లీ మేడ్. ద సెకండ్ రీజన్ వీ కెన్ ఫైండ్ ఈస్ Psalm 96:4. ఫర్ గ్రేట్ ఈస్ ద లార్డ్ అండ్ మోస్ట్ వర్ది ఆఫ్ ప్రైజ్. యెహోవా మహత్యము కలవాడు, ఆయన అధిక స్తోత్రము పొందదగినవాడు. హీస్ ద మోస్ట్ వర్ది ఆఫ్ ప్రైజ్. మోస్ట్ వర్ది. వై షుడ్ వీ ప్రైజ్ హిమ్? బికాస్ హీఈస్ ద మోస్ట్ వర్ది టు బి ప్రైజ్డ్. వన్స్ దెర్ వాజ్ అ కింగ్ ఆఫ్ ఫ్రాన్స్. హీ మేడ్ అన్ అనౌన్స్మెంట్ దట్ దేర్ విల్ బి అ వార్ అగేన్స్ట్ దెమ్, అండ్ హీ ఆల్సో మేడ్ అన్ అనౌన్స్మెంట్ దట్ హూ ఎవర్ ఫైట్స్ ఇన్ ద బ్యాటిల్ వెరీ బ్రేవ్లీ అండ్ కరేజియస్లీ అండ్ ఎంకరేజెస్ ఎవ్రీబడి, హీ విల్ గెట్ ద crown after him. So the war has come. They fought very bravely. One of the men fought very bravely and encouraged everybody. So after the war, he again made the ministers and all the men to come near him. Again he asked, who is worthy to get the crown? All the people and all the ministers at once shouted, who else, king, other than you? You are the one who encouraged us at the war. You are the one who fought very bravely. So he received the crown. Nivu tappa inkevaru yogiyulu, nuve kada maaku yuddhamlo mammalu dhairya parichindi, nuve kada maa mundu ninchoni yuddham chesindi, nuve kada nuve aa yokka kiritaanni dharinchadaniki arhudavu ani cheppi tirigi aa kiritaanni ayaniki dharimpa chesaru. Mana jeevithamlo kuda evarandi mallni dhairya parustundi, evarandi manaki mana kosam yuddhalu chestundi? Evaru chestunnaru? దేవుడే యుద్ధం చేస్తున్నాడు. యుద్ధం అనేది కాదు, యుద్ధము యెహోవాదే అని చెప్పి యెహోషాపాత్ రాజుతో దేవుడు చెప్పాడు. మనతో కూడా అనేకసార్లు యుద్ధం అనేది కాదు. మనం ప్రార్థన చేస్తుండగా ప్రభా శత్రువులు నా మీదకి వస్తున్నారు, ఇది నా మీదకి వస్తుంది, అది నా మీదకి వస్తుంది అని చెప్పుకున్నప్పుడు, ప్రార్థన చేసుకున్నప్పుడు దేవుడు ఏమంటున్నాడో తెలుసా? యుద్ధం నీది కాదు, యుద్ధము నాది. మన జీవితంలో మన కోసం యుద్ధం చేసేది ఎవరండి? మనమైతే యుద్ధం చేయగలమా శత్రువుల మీద? మనం యుద్ధం చేయలేము, మనం గెలవలేము, కానీ మన గురించి మన కోసం ఆయన యుద్ధం చేస్తున్నాడు, మనల్ని ఎంకరేజ్ చేస్తున్నాడు. చాలా విషయాల్లో మనం డిస్కరేజ్ అయిపోతున్నప్పుడు ఆయన మాట ద్వారా మనల్ని మళ్ళా ఉజ్జీవింప చేస్తున్నాడు. ఆయన మాట లేకపోతే మనం బ్రతకలేము. నీ వాక్యమే నన్ను బ్రతికించి ఉన్నది, నా బాధలో ఇదే నాకు నెమ్మది కలిగించుచున్నది, ఇదే నాకు నెమ్మది కలిగిస్తుంది కదండి. అనేకసార్లు బాధతో కుమిలిపోయిన స్థితిలో డిసప్పాయింట్మెంట్లో ఉన్నప్పుడు, డిస్కరేజ్డ్గా ఉన్నప్పుడు, ప్రజలందరూ మనల్ని డిసప్పాయింట్ చేసినప్పుడు, డిస్కరేజ్ చేసినప్పుడు మనల్ని ఎంకరేజ్ చేస్తుంది ఎవరు? దేవుని యొక్క వాక్యము. నౌ వీ లెర్న్ టూ రీజన్స్ వై డేవిడ్ ఈస్ ప్రైజింగ్ గాడ్. వన్ ఈస్ వీఆర్ ఫియర్ఫుల్లీ అండ్ వండర్ఫుల్లీ మేడ్, అండ్ సెకండ్ వన్ ఈస్ హీస్ వర్ది ఆఫ్ ప్రైజ్. లెట్ అస్ సీ ద థర్డ్ రీజన్ ఫర్ హిమ్ టు ప్రైజ్. Psalm 147:1. ప్రైజ్ ద లార్డ్. హౌ గుడ్ ఇట్ ఈస్ టు సింగ్ ప్రైజెస్ టు అవర్ గాడ్. How pleasant and fitting to praise him. Devuniki stotramu gaanamu cheyta manchidi. How good it is to praise him. For whom it is good? Is it good for God? No, it is good for us. It is good for us to praise him. See, when Paul and Silas, they were put in jail, they were chained, then they were singing to God and praying. What happened then? Paul and Silas were praising God. What happened is, it is not one miracle that had happened there. There are 5 miracles we can see there. What are the 5 miracles we can see there? One is earthquake. Earthquake. If we praise during our troubles, we too can find an earthquake that is not disastrous, but that is a blessing to us. The second miracle they found is, the foundations of the prison were shaken. Punadulu adiripoyayanta. వారు ప్రార్థించి స్తుతించినప్పుడు పునాదులు అదిరిపోయి. చాలా కాలంగా మనకు వ్యతిరేకంగా ఉన్న వారి యొక్క పునాదులు అదిరిపోతాయి. ఎప్పుడు తెలుసా అండి? మనం దేవుణ్ణి స్తుతించినప్పుడు. స్తుతిలో ఉన్న శక్తి అదే. దేవునికి స్తోత్రము గానము చేయుట మంచిది. ఎందుకు మంచిదంటే, ఎవరికి మంచిదంటే, మనకి మంచిది. చాలా సందర్భాల్లో మనకి ఏం చేయాలో తెలియనప్పుడు మనం చేయాల్సిన ఒకే ఒక్క పని ఏంటంటే దేవుని స్తుతించడం. వాట్ ఈస్ ద థర్డ్ మిరాకల్ దే సా? ద థర్డ్ మిరాకల్ ఇస్ at once all the prison doors flew open. Charasala yokka dwaralu terchukunnai.
చాలా కాలంగా తెరుచుకున్నటువంటి ద్వారాలు ఆశీర్వాదపు ద్వారాలు తెరుచుకోవట్లేదు. మీరు చేయాల్సింది ఒకటే, దేవుని స్తుతించండి. ద డోర్స్ విల్ ఓపెన్ ఫర్ యూ. మీరు ఇంకా బంధకాల్లో బంధించబడి ఉంటే, మీరు ఇంకా అపవాది యొక్క బంధకాల్లో చెరపట్టబడి ఉంటే, మీ తల్లిదండ్రులు లేకపోతే మీ అక్క చెల్లెల్లో మీ ఫ్రెండ్స్ ఆ యొక్క దురలవాట్లనే బంధకాలతో బంధింపబడి ఉంటే, వారి నిమిత్తం మీరు దేవునికి స్తుతి చెల్లించండి. దేవానికి స్తోత్రం, ఆ బిడ్డని మార్చండి. నాలుగో అద్భుతం ఏంటి? వాట్ ఈస్ ద ఫోర్త్ మిరాకల్ దే సా? దెన్ ద చైన్స్ బికమ్ లూస్, కదండి. ద ఫిఫ్త్ మిరాకల్ ఇస్ సీ ఫ్రమ్ వర్స్ 33, ద జైలర్ వాజ్ సేవ్డ్. ఆ యొక్క చెరసాల అధిపతి రక్షణ పొందుకున్నాడు. చాలాసార్లు మన జీవితంలో చాలామంది రక్షణ పొందుకోకుండా అలా ఉండిపోవడం మనం చూస్తాం మన గృహంలో. వారి నిమిత్తం కూడా ప్రార్థనతో పాటు, ఉపవాసముతో పాటు దేవుణ్ణి స్తుతించండి. దేవా, ఆ బిడ్డను బట్టి నీకు స్తోత్రములు. ఎప్పటికైనా ఆ బిడ్డను నువ్వేం చేస్తావు, తప్పనిసరిగా నువ్వు రక్షిస్తావు, కనుక నీకు స్తోత్రం. ఫ్యూ డేస్ బ్యాక్ ఐ వాజ్ కటింగ్ అన్ యాపిల్. సో మై నీస్, మై బ్రదర్స్ డాటర్, షీఈస్ వెరీ స్మాల్, షీఈస్ ఓన్లీ 2 years old, షీ ఆస్క్డ్ ఫర్ ద యాపిల్. సో ఐఎమ్ కటింగ్. ఐఎమ్ థింకింగ్ వెదర్ టు గివ్ ఇట్ ఆర్ నాట్ టు హర్, బికాస్ షీ మే చోక్ ఇట్ హర్ సెల్ఫ్, ఆర్ షీ మే చూ ఇట్ అండ్ షీ విల్ స్పిట్ ఇట్ అవుట్. సో ఐఎమ్ థింకింగ్ వెదర్ టు గివ్ హర్ ఆర్ నాట్. సో ఐఎమ్ థింకింగ్ షెల్ ఐ గివ్ ఇట్ ఆర్ షెల్ ఐ హైడ్ ఇట్ ఫ్రమ్ షీఈస్ వెరీ స్మాల్ నో, షీఈస్ లుకింగ్ అట్ మీ, థ్యాంక్ యూ అత్త, థ్యాంక్ యూ అత్త, థ్యాంక్ యూ అత్త. ఈవెన్ బిఫోర్ గివింగ్ షీఈస్ టెలింగ్ థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. ఐ వాజ్ షేకెన్. కుడ్ ఐ హైడ్ ద యాపిల్ ఫ్రమ్ హర్? నో, బికాస్ షీ ఆల్రెడీ టోల్డ్ థ్యాంక్ యూ, ఐ హ్యావ్ టు గివ్ ఇట్ టు హర్. దట్ ఈస్ ద కేస్ ఇన్ ఆర్ ప్రేజ్. వెన్ వీ ప్రేజ్ గాడ్, వెన్ వీ థ్యాంక్ గాడ్ ఫర్ వాట్ వీ హ్యావ్ రిసీవ్డ్, ఈవెన్ బిఫోర్ వీ రిసీవ్డ్, గాడ్ విల్ డెఫినెట్లీ గివ్ అస్. సో ద ఫైవ్ మిరాకల్స్ ఆర్, వన్ ఇస్ ఎర్త్క్వేక్, ద సెకండ్ వన్ ఇస్ ద ఫౌండేషన్స్ ఆఫ్ ద ప్రిజన్ వర్ షేకెన్ అండ్ అట్ వన్స్ ఆల్ ద ప్రిజన్ డోర్స్ ఫ్లూ ఓపెన్ అండ్ ఎవ్రీ వన్స్ చైన్ కేమ్ లూజ్ అండ్ ద జైలర్ వాజ్ సేవ్డ్. దీస్ ఆర్ ద ఫైవ్ మిరాకల్స్ దే సా వెన్ దే ప్రేజ్డ్ గాడ్.